าบ่เคารพธรรม เจ้าสิไปได้ธรรมมาจากทางใด ให้นิ่ง ให้เงียบ แต่เฮ็ดบ่ได้อย่ามาเท่านั้นเด้ บัดนี้คนมันนิ่งมันเงียบนะ มันสิสังเกตความคิดเจ้าของเด้ สักวันหนึ่งมันหังรู้ได้ดอก จักบ่ล่ะ โอ้ คิดถึงผู้นั้น คิดถึงผู้นี้ เอาไปมา โอ้ เหตุแห่งทุกข์มันอยู่ที่ตัวคิดตัวนี้เด้ อันแรกจึงสิบอกว่าทุกคนให้นิ่งให้เงียบเด้อ อย่างตัวอย่างที่บอกให้ทุกคนฝึกมาเรื่อยๆ เห็นบ่ล่ะ คือหลวงปู่น้อยเพิ่นมา พระผู้บริสุทธิ์เด้นั่นน่ะ เฮายกไว้เหนือเศียรเกล้า เหนือกระหม่อมจอมขวัญเด้ คือหลวงปู่น้อยมานี่ เฮาบ่สงสัยเพิ่นจักหน่อยเด้นี่ พระผู้บริสุทธิ์มาน่ะ แม่นเพิ่นมาย่องเฮา เพิ่นก็ย่องโดยพระวินัยเด้นั่น ย่องโดยธรรม ย่องโดยวินัย บ่แม่นย่องให้พวกเฮาได้อารมณ์ เฮาก็บ่ได้เฮ็ดเพื่อสิเอาหน้า ว่าเพิ่นย่องแบบนั้นแบบนี้เด้ นั่นแหละ ที่เพิ่นอัน นี่เพิ่นชมเชยโดยพระวินัย เฮาบ่ได้หลงอารมณ์เด้อ ว่า เอ้ย ผู้ใดว่าเฮาเฮ็ดแบบนี้เนาะ เพิ่นย่อง บ่แม่นแบบนั้น นี่เป็นการปฏิบัติธรรม จักว่า วิธีแนวทางเฮาก็สอนแล้ว บอกแล้ว ให้ทรงฌาน ให้จับจุดอุณาโลมมั่ง ให้อยู่ในฮูดังเจ้าของมั่ง อยู่กับลมเข้า อยู่กับลมออก อย่าสนไผ จักบ่ล่ะ มันสิอยากแม่นเบิ่ง อยากแม่นเบิ่งหยังบ่ล่ะ ว่ามาปุ๊บ มันอยากแม่นเบิ่งเด้ นี่เฮาบ่ให้เฮ็ด นั่นแหละคือการเคารพแล้ว บูชาเพิ่นแล้วเด้นั่น พระผู้บริสุทธิ์มาแบบนั้น บ่แม่นสิไปบูชาแล่นเอาหน้า แล่นไปทั้งซั้นทั้งซี้เด้ แล่นไปเว้าความนั้นไปเว้าความนี้ เอาน้ำเอาในมาให้เพิ่นกินแบบนั้นแบบนี้ อยากให้เพิ่นย่อง บ่แม่นเด้อ เฮาบ่เฮ็ดแนวนั้น นี่ต่างหากการเคารพพระผู้ใหญ่ เฮาเอิ้นพระผู้ใหญ่เด้นั่น บ่ได้เกี่ยวกับอันยศถาบรรดาศักดิ์หรือตำแหน่งได้ ฟาดถิ่มได้แนวซั้น เฮาก็เคยเว้าอยู่ทั่วประกาศแล้ว แล้วแต่แม่มันสิเป็นหยังเด้ แต่มาแบบนั้นโลดเด้ เฮาเคารพพระผู้ใหญ่ ใหญ่แล้วนั่น นั่นแหละ ผู้เพิ่นบริสุทธิ์ เห็นบ่ เพิ่นเห็นเพิ่นก็ โอ้ มันสะอาดงามตา นี่แหละผู้รักษาพระวินัย ว่า นี่เพิ่นยกย่องเฮาโดยพระวินัยเด้ บ่แม่นยกย่องโดยอารมณ์เด้ แล้ว โอ้ เอาใจกูดี บ่แม่นแบบนั้นเด้อ คนแบบนั้นบ่มีอิหยังแล้ว จักบ่ว่า นั่นแหละ ชื่อเสียงมันก็เป็นไปไกลซะบัดนี้ ถ้าแม่นเฮาบ่อยากได้ดอก ชื่อเสียงมันได้เอาของมันเอง จั่งซั้น เห็นบ่ นั่งนิ่งเงียบของไผของมันเด้ มันตีงอกๆแงกๆอยู่หั่นน่ะ เฮาบ่เห็นเฮาก็เห็น รู้จักบ่ล่ะ ผู้ใดงอกๆแงกๆนี่ จั่งซั้น นิ่งเงียบนั่นล่ะเอิ้นว่าปฏิบัติบูชาพุทธธรรมสงฆ์แท้ๆ อยู่ในลมหายใจของเจ้าของเอง อย่าออกจากลมหายใจ บ่ต้องย้านดอกว่าเพิ่นสิมาด่าเฮาว่าบ่เคารพเพิ่น พระรุ่นนั้น เรียกว่าพระเด้นั่น พระแท้ๆ ตัว แล้วเฮาบ่สงสัยตั้งนานแล้วแหละ มันยังมีดอกแนวเกี่ยวกัน ยังบ่เว้า เอาแต่ความบริสุทธิ์เพิ่นก็พอ และเพิ่นบอกว่า อยากให้ เป็นหยังคือเฮ็ดแบบนั้น อยากให้ทุกคนได้ยินได้ฟังนำ แล้วก็ตั้งใจฟังอย่างเคารพนอบน้อมเด้นั่นน่ะ สิไปมาเว้ากันสองคนนี่บ่เอา เพราะเฮาบ่มีแนวสงสัย บ่สงสัยจักอย่าง แม้นหยาดฝนเม็ดหรืออายฝนน้อยหนึ่งว่าเพิ่นนั่นน่ะนี่ บ่มี บ่มี เรียบ อยากบอกเรียบ ว่าง โล่ง บ่มีเลย บริสุทธิ์ หรือว่าสิสงสัยเพิ่น บ่สงสัย นี่แหละจั่งว่า พระผู้บริสุทธิ์ขนาดนั้น เพิ่นเอาตีนมาเหยียบขี้คือพวกเฮานี่ มันถือว่า นี่แหละจั่งว่าให้พวกเฮาปฏิบัติแบบบูชาแบบนี้ บ่แม่นแล่นเคารพเอาดอกไม้นั่นนี่มาอ้างเพิ่นนั่นนั่นนี่ บ่ เพิ่นบ่เอาดอก เพิ่นบ่อยากได้ดอก ภาษาจั่งซั้นนะ แต่เป็นตัวอย่างที่ดี เฮ็ดนี่เฮาบูชาเพิ่น บูชาพุทธธรรมสงฆ์ บูชาแบบนี้ ปฏิบัติบูชา นิ่งอยู่ในลมหายใจเจ้าของเอง งอกๆแงกๆจั่งซี้ นั่นแหละ ให้มันสมกับคุณธรรมของเพิ่นแหม ให้มันสมกับความบริสุทธิ์ของเพิ่นเด้ พระบริสุทธิ์บ่ได้มาง่ายๆเด้ จักบริสุทธิ์บ่เดี๋ยวนี้ จักบริสุทธิ์บ่ เพิ่นเอาเท้าสิบริสุทธิ์มาเปื้อนขี้คือพวกเฮานี่ เฮาสิมาเก้อเก้อก้าก้าใส่จั่งซี้บ่ได้ จักบ่ล่ะ นั่นแหละจึงมีการบอกอยู่ตลอดเด้อว่า ขึ้นมาศาลาปั๊บนี่เงียบ อย่าอยากเว้า เว้าข้อยฮู้ยินข้อยด่าโลดเด้ ข้อยบ่สะออนไผเด้ แม่นบ่ล่ะ พุ่มๆ ทิ่มๆ ใส่กันนี่เปี้ยงเขาโลดเด้ แต่เฮ็ดบ่ได้ก็เมือ จั่งซั้นแหละ เพราะว่าของนี่เป็นของที่สะอาด ของบริสุทธิ์ พุทธธรรมสงฆ์นี่นะ ยิ่งพระผู้บริสุทธิ์คือหลวงปู่น้อย วัดห้วยน้ำรินมานี่ ยิ่งเฮาต้องนิ่ง เฮาต้องเคารพความสะอาดบริสุทธิ์ เพิ่นเอาชีวิตแลกมาเด้ การปฏิบัติ มีแต่รอดตายมาเบิดนั่นแหละพวกนี้ มันธรรมดา รอดตาย พระเทิงโสตายพร้อม โสไปพร้อมๆ ยังมารอดอีกอยู่ บางองค์ก็ตายไปเลยบ่ได้ก็ดี มีเด้ แต่ว่านี่ดีตัวเพิ่นรอด รอดตายแล้วนำความบริสุทธิ์ออกมา ประสบการณ์ต่างๆ มาเว้าให้เฮาฟัง พวกเฮาก็เกิดความฮึกเหิมขึ้น เร้าใจขึ้น ศรัทธาปสาทะเกิดมีกำลัง โอ้ย พระอรหันต์มีอีหลีสิตัว ก็เกิดเป็นกำลังใจซึ่งกันและกันตัว ผู้ใดว่าหาง่ายแนวนั้น แม่นบ่ล่ะ มันบ่ได้หาง่ายเด้ ขนาดว่าเพชรว่าทองคำมันยังมีทุกประเทศอยู่เนาะ พระผู้บริสุทธิ์จั่งซั้นมันหาง่ายอยู่บ่ เอาแม่ มีอยู่บ่ล่ะ บ่ได้มีเด้อ แล้วเฮาจึงให้ความเคารพมากๆ เลย เคารพธรรมเด้บัดนี้ นี่แหละว่าเฮาจึงเน้นย้ำหลาย เฮาเอาธรรมเป็นใหญ่ เคารพธรรมพร้อม คือความบริสุทธิ์ของเพิ่น พระเฮาก็คือกัน อย่างนั้นก็แก๊กๆ นั่นนะ เบิ่งนิ่ง นั่นแหละคือการเคารพนอบน้อมแล้ว นอบน้อมแล้ว เพิ่นบ่อยากได้ดอก เอาดอกไม้มาธูปเทียนมาบูชาเพิ่นนั่นนะ เพิ่นต้องการเห็นสิ่งนี้ นั่นแหละ บ่แม่นของง่ายเด้ ที่เพิ่นสิมาให้ แม่นบ่ล่ะ เป็นจั่งซั้นล่ะ แล้วพวกเฮานั่นน่ะ บัดนี้สิเว้าต่อไปเรื่องพระวินัยจั่งซี้ ห่มผ้า ก็อย่างว่าเว้าไปแล้ว ห่มผ้าคล้องผ้าแบบนั้น เวลาอาบน้ำก็ให้นุ่งผ้าอาบเด้อ ก่อนเข้าพรรษา ในมื้อเข้าพรรษา ให้อธิษฐานผ้าเป็นผ้าวสิกะ คือผ้าน้ำฝน หลังออก มื้อออกพรรษา ภาวนาออกพรรษา ก็ให้อธิษฐานออก แล้วก็มาอธิษฐานเป็นผ้าบริวารเด้อ ฟังไว้ในเด้อ พวกใดก็ดี วัดใดก็ตาม จักบ่ล่ะ จั่งซั้นแล้ว และอาบน้ำก็ให้นุ่งผ้าอาบ บ่แม่นว่าอยู่ในอันห้องบ่มีไผเห็นดอกกู บ่แม่นแบบนั้นเด้ เจ้าของละเห็น จักบ่ล่ะ อย่าลืมเด้อ ผีเขาเห็นอยู่ รู้จักบ่ พวกผีเขารู้จักอยู่เด้ว่าไผบริสุทธิ์บ่บริสุทธิ์ ผู้ใดมีคุณธรรมขั้นใดขั้นใด เขารู้อยู่เด้ นั่นแล้ว ก็จั่งซั้นแล้ว บ่แม่นเด้ว่านั่น เขารู้ เป็นหยังเขาสิบ่รู้ ใจผู้ใดเป็นแบบใด ผู้ใดเป็นแบบใด เขารู้ เห็นว่าพระผู้เพิ่นไปอยู่ป่านั่น หางเทื่อเพิ่นก็บิณฑบาตนำเมืองผีนั่นแหละ ก็มี ผู้อื่นเฮาก็บ่เห็นเป็นไร กูก็เว้าแม่งเรื่องของกูตั๊ว กูก็สิอึดอยากหยัง กูไปอยู่ป่าก็เลยเนาะ แม่นบ่ล่ะ นอกนั้นเฮาก็ได้ยินได้ฟังมาแต่ตำราซื่อๆ เว้าเรื่องของเจ้าของจั่งเห็น มีผู้ใดมารู้ดีส่ำตัวเฮาเอง แม่นบ่ล่ะ จั่งซั้นแล้ว เนี่ย น้ำเด้อ พวกนั้น น้ำขวดไผขวดมันเด้ แต่กินบ่ทันได้เบิด ถือไปนำจนว่ากูสิกินเบิดเด้ เด้อ ทั้งพระทั้งเณรนั่นแหละ นำกันรักษาของไผของมันตั๊ว ขวดน้ำ ให้กินเบิดแล้วจั่งเอาไปถิ่มขยะ อย่ามาถิ่มมาเลยเกะกะ เห็นแก่โต แต่ผู้ใดมาเมี้ยน แม่นบ่ล่ะ แต่ละของก็เมี้ยนเองตั๊ว เรื่องน้ำหนึ่ง บัดนี้เรื่องกินอาหาร บัดนี้ อย่าปาก อย่าเว้ากัน ตรงเตงตรงเตงบ่ได้เด้ ด่าโลดเด้ ด่ายังไคอยู่เด้ มันยังฮักอยู่เนาะ อันกูไล่หนีเลยนี่ติ มันคนละเรื่องกัน ธรรมดาบ่ มีอยู่สองอย่างเด้อ อันด่ายังพอแก้ไขปรับปรุงได้ อันไล่หนีก็ยังพอไปนั่นได้ อันบ่เว้านำที่มันคนละเรื่องกัน จั่งซั้นแหละ และให้พิจารณาอาหาร ท่องเอาแต่ละคนน่ะ ปัจจเวกขณะพิธีคือปิณฑปาโตนิโสนี่แหละ พากันท่องพิจารณาดีๆ แล้วก็การกินบัดนี้ อันเรื่องอันกัปปินั่น หมู่เขาเจ้าสิกัปปิเองดอก ของเฮาเป็นผู้ว่าดอก มันต้นแรกไว้แฮงแล้ว อย่างกะปิ อาหารที่ผัก ประเภทผักเกิดด้วยเครือ เกิดด้วยเมล็ด โน่นนี่นะ ผักผลไม้ เกิดเครือด้วยเมล็ดด้วยรากหยังก็ซ่าง เฮาต้องทำลายพืชมันก่อนนะ กัปปิยังกะโรหิ ทางนั้นก็กัปปิยังภันเต นี่มันเป็นผู้หัวหน้าพุ้นดอก ต้นแรกพุ้นดอก พาเฮ็ดน่ะ แต่ว่าบัดนี้พวกเฮา เวลากินขาไก่ จักว่าตีนไก่ บ่แม่นให้นำมาสีกกินเด้ เป็นอาบัติทุกคำเข้าเด้อ เข้าใจบ่ล่ะ บ่แม่นเอามาสีก มาแฮ่น ดีดฟงใส่ตากันก็มี ให้ทำเป็นค่ำๆ เด้อ นี่เห็นบ่ เพิ่นอนามัยเด้ พระพุทธเจ้า จักบ่ เวลากินปลา เพิ่นก็ให้พิจารณาเบิ่งก้างมีบ่ นั่นมีบ่เด้ เพิ่นอนามัยคือหยังนี่เด้ นี่ คนบ่ลึกล้ำซื่อๆ เด้อ เบิ่ง เวลากินปลาน่ะ บิออกมาเป็นค่ำๆ เบิ่งตรวจดีๆ แต่คำน้อยๆ พอดีหลมปาก มากิน นี่จังซี่ เป็นผักจังซี่ก็ให้ม้วนเป็นค่ำๆ ผักหนอก ม้วนก็เป็นค่ำๆ เด้อ อุ้ย เว้าฮอดชื่อผักก็ได้เนาะ ผักบุ้งก็หักลง หักลง หักลง เอา อย่าเฮ็ด อย่ากินโปมหลาย รู้จักโปมบ่ เด็ดเอามาทีละหน่อย ทีละหน่อย กินไปซ่าๆ นั่นแหละ และซี้น ปิ้งเนื้อ ปิ้งซี้น มันใหญ่ ค่อยสีกเอาเด้ ถ้าอันใดมันหยาบ บ่เป็นตาสีกได้ก็อย่าเอา รู้จักบ่ล่ะ บ่อึดเด้แนวกินอยู่นี่ นั่นแหละ ขนมมื้อนี้ก็บ่แม่นว่าให้กัดเป็นก้อนไปเด้ บิออกมาเป็นค่ำๆ แต่ว่าพอดี บิออกมาเป็นแค่ยัดเข้าปากได้เด้อ นั่นแหละ เพราะว่าให้เบิ่งตัวเองตัวนี้นำ หมากม่วงก็บ่แม่นแฮ่นเด้ ถ้ามันเป็นเปลือกใหญ่ มันเป็นอัน เอาซ้อนตักเอาทีละหน่อย ทีละหน่อย หรือขูดลงในบาตร จักบ่ล่ะ บ่แม่นแฮ่นตวดๆ เด้ ข้าวโพดมื้อนั้น บ่แม่นไปแฮ่นแกนมันตวดๆ เด้ ใช่บ่ล่ะ มันเป็นคนละอย่างแล้ว เนี่ยเพิ่นให้ระมัดระวัง มันสิเป็นการรักษากิริยามารยาทตัวเอง เพิ่นเลยเอิ้นว่าเป็นผู้มีสติ รู้อยู่ในกายแห่งตนเด้ รู้อยู่ในกายแห่งตน รู้อยู่ใน เรียกว่ากิริยาของตัวเอง เห็นบ่นี่ เดินอยู่ เป็นสมาธิเบิด อิหยังก็ซ่างเป็นสมาธิเบิด พิจารณาให้ดีเด้อ เฮากิน เฮาเบิ่ง เฮาพิจารณาเบิ่งอยู่นี่ รู้ในปัจจุบันพร้อม รู้อยู่ในกายแห่งปัจจุบันพร้อม เป็นสมาธิเบิด แยบคายคือหยังเด้อ พระพุทธเจ้าเฮานั่นน่ะ เรื่องอนามัยบ่ อนามัย เวลาเลือกปลานี่ เบิ่งที่ว่ามีก้างบ่ หรือว่ามีสัตว์อยู่ในผักนั่นบ่ อยู่ในหมากม่วงนั่นบ่ อยู่ในอาหารนั่นบ่ เลือก ไปเป็นประเภทปลาที่เนื้อปลามีก้างจังซี้ก็เลือกเบิ่งเด้ เบิ่งเด้อ บ่ธรรมดาเด้อ คิดเบิ่งดีๆ เด้อ ความแยบคายของพระองค์นั่นน่ะ เป็นห่วงพวกเฮานั่นแหละ เป็นห่วงพวกเฮาเด้ แกะนั่นนี่ออกมาเบิ่งคักๆ อ้าว มีสัตว์ตัวนี้ นั่น เมตตาไปพร้อม เห็นบ่ โอ้ เขาก็อยากกินคือเฮาเนาะ ก็วางไว้ เข้าใจบ่ล่ะครับ วางไว้ใส่ฝาบาตร ผักก็เฮ็ดเป็นค่ำๆ ผักหยังก็ซ่าง ผักกระถินที่เขาเนี่ยกรัดเนี่ย เห็นว่าได้ ตาสินตะกี้เฮ็ดเด้นั่น เห็นบ่ ใส่พาข้าวกินแม่นบ่ล่ะ สแต็กละบัดนี้ จักว่า ซดแกงไก่ อย่างธรรมดาบ่ แล้วเอิ้นสแต็กอันนั้น บัดนี้ก็สีกผักกระถิน แกดออกมาก็เอามาหูดได้บัดนี้ กรัดเข้าได้บัดนี้เนาะ จักซี่เคยเฮ็ดอยู่บ่ ก็จังซั่นแหล้ว สิจักหยังอาบัติเบิด ทุกคำเข้าเด้อ ผู้ใดเฮ็ดนี่นะ จังซั่น แต่ว่าก็บ่เป็นของหนัก ก็อย่าคิดว่าเด้ว่าบ่หนัก เหมือนกันแล้วกับฝุ่นเข้าตา ฝุ่นเข้าตานี่บ่เข้าเท่ากำปั้นเด้อ สิบอกให้เด้อ มีอยู่บ่ฝุ่นบักใหญ่ส่ำนั้น มันบ่ได้เข้าเท่ากำปั้นเด้ เข้านี่น้อยนี่ เฮ็ดให้ระคายเคืองและตาบอดได้ จักบ่ล่ะ จังซั่น จังว่าทุกอย่างให้พวกเฮาระมัดระวังตัวเอง กินผัก ผักกระถินจังซี้ ผักหยังก็ซ่าง เฮ็ดเป็นค่ำๆ คำน้อยๆ กินปลาก็ให้เบิ่งด้วยความละเอียด มีหนอนในหั้นบ่ หรือว่ามีแมลง มีอันใดอันหนึ่งสัตว์ซ่อนอยู่ในหั้นบ่ ก้างกะทิ จี้เบิ่งดีๆ เด้ เห็นบ่ มันคาคอก็มี เห็นบ่ล่ะ กินไก่จังซี้ก็สีกออกมาเป็นค่ำๆ เด้ เด้อ บ่แม่นสีกตวดๆ เด้ ไผบ่เฮ็ดก็ซ่าง พวกเฮาสิเฮ็ดเด้อ นี่ล่ะเดินตามศาสดา เดินแบบนี้ บ่ซั่นสิว่าบ่ พระวินัยนั่นแหละ สิเป็นตัวแทนแห่งเราศาสดา นี่ล่ะ นี่แหละ ควรเดินตามเราแบบนี้ เห็นบ่ ธรรมและวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคต ธรรมคือความจริงทั้งหลาย วินัยควรเดินตาม บุคคลผู้เป็นเช่นเรา แล้วพวกท่านทั้งหลายจะเห็นความเป็นเช่นนั้น จึงเรียกว่าธรรมและวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคต เข้าใจบ่ล่ะนี่ เดี๋ยวนี้แปลปานนี้แล้วเด้อ ธรรมคือความจริงในสิ่งทั้งหลายทั้งปวง คือว่าธรรมและวินัย วินัยอันนั้นแหละ ควรเดินตามเราศาสดา หมายถึง ศาสะ หมายถึงหนทาง ดามาจากคำว่าอัตตา ควรกระทำตามเรา บัดนี้ เมื่อกระทำตามเราแล้ว คำว่าตถาคตแปลว่าความเป็นเช่นนั้นเอง เฮาก็สิเห็นความเป็นเช่นนั้นเอง ใช่ว่าล่ะ เป็นเช่นใด เป็นเช่นโลกเกิดดับ เป็นเกิดมาตาย เป็นเกิดมาเจ็บมาปวดมาป่วยมาตาย เข้าใจว่าล่ะ นั่นแหละความเป็นเช่นนั้นเอง นั่นแหละคือสิ่งทั้งหลายทั้งปวง คือตถาคตน่ะ อันนั้นแหละตถาคตแปลว่าจั่งซั้น บ่แม่นคน จักบ่ ผู้ใดเกิดมากับตถาคตโลด อันหมายถึงพระพุทธเจ้าเด้ บ่แม่นคนเด้ จักว่าล่ะ เป็นธรรมชาติอันหนึ่ง คือสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา นั่นแหละตถาคต พากันเว้าตาย ตถาตา เนาะ อตัมมยตา คัมมยตา มัมมยตา เว้าเข้าไป แต่ว่ามันเข้าถึงตัวนั้นมันบ่ล่ะ นั่นแหละ ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคตนี่ เห็นบ่ล่ะ เห็นความจริงที่เป็นเช่นนั้นเอง ความเป็นเช่นนั้นเอง นั่นแหละตถาคต พุทธเจ้าองค์ใดก็ว่าตถาคตหมดเด้ อันนั้น